안녕하세요. 하이미미 행복나눔입니다. 제가 미스트롯 8회차를 보면서 너무나 안타깝습니다. 전유진 양도 있고 김태현 양도 있는 우리 미스 유랑단을 저는 지지하는데 윤태현 님이 아름다운 드레스를 입고 나왔습니다. 그런데 오늘따라 왜 이렇게 긴장을 하는지 초반에 목이 아픈지 윤태현 님이 가래가 끓고 기침도 나와서 후반전 하기 전에 기침을 2번씩이나 했습니다. 너무나 안타까웠습니다. 우리 김태현 양과 전유진 양도 있고 정말 미스 유랑단을 많이 응원합니다. 그런데 너무나 안타깝습니다. 오늘 가장 아름다웠던 윤태환 님이셨습니다. 그런데 결과가 좋지 않아 너무나 속상하고 단체가 다 올라갔으면 했는데 오늘 단체 팀에서 이긴 팀은 김다연 양 팀입니다. 노경 시스터즈입니다. 그래도 후반전에는 제 페이스를 찾으셔서 잘 하셨습니다. 영지님이 1번으로 부르셨는데 저는 영지님의 노래는 늘 치유가 되고 너무나 눈물이 났습니다. 실력으로 치면 영지님도 너무 잘하고요. 은가은씨도 너무너무 잘합니다. 홍지윤씨는 너무나 아름답고 예쁘고요. 노래도 너무너무 잘합니다. 영지님은 정말 실력파십니다. 노래 속에 치유가 됩니다. 많이 울었습니다. 우리 전유진 양과 김태현 양이 시무룩했습니다. 너무나 속상했어요. 팀 대표가 높은 점수를 맞아야 그 전원이 진출하게 되는데 정말로 역전이 되어서 딸 부잣집이 4등에서 3등으로 올라갔고 미스 유랑단이 3등에서 4등으로 내려갔습니다. 그리고 2등이었던 노경 시스터즈가 1등으로 바뀌는 순간이었습니다. 이것은 1라운드 집계입니다. 팀 미션이 있다 보니까 너무나 어렵습니다. 이번에 김현지씨가 완전히 바뀌어서 정말 좋은 모습을 보여주었습니다. 실력파 가수들이 너무나 많았습니다. 끝났네. 제목에서 끝냈어. 김다연 양이 뽑은 언니들이 정말 자랑스럽다고 다연 양이 말하였습니다. 딸 부잣집 김연지 팀이 3등으로 올라갔고 뿅간의 팀이 1등에서 2등으로 내려갔습니다. 김다연 양이 뽑은 5명이 총 진출하게 되었는데요. 진달래 씨가 도중 하차를 하게 되어 양지은 양이 들어가게 되었다고 하는데요. 그것도 하루도 24시간도 아닌 짧은 시간에 결정이 되었다고 합니다. 그래서 남편에게 물어보니 그래도 나가보고 후회하는 것이 낫지 않겠느냐 하고 양지은 양은
팀원들에게 피해가 갈까봐 걱정합니다. 녹용 시스터즈 외에 9명의 추가 합격자를 선정합니다. 항우림씨, 강혜연씨, 은가은씨, 윤태화씨, 김연지씨, 별사랑 허찬미씨, 김태연 마리아입니다. 그런데 전유진 양이 없습니다. 얼마나 실망이 되고 속상한지 모르겠습니다. 뿅간의 가족은 거의 3명 이상이 뽑혔습니다. 기존 가수들인 거죠. 물론 모두 잘했습니다만 전유진이 없어서 너무나 속상하네요. 전유진은 국민이 뽑은 1등입니다. 전유진은 어떻게 될까요?